안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 팔자는 정해져 있나요? 운명은 정해져 있다. 그래서 사주라고 하겠지. 내가 만약에 뭐 예를 들어서 부잣집 자제든지 뭐 거지든지 아무튼 뭐 이런 팔자라는 게 있잖아요. 그렇지. 이런 게 좀 정해져서 좀 이게 태어났다고 하면 좀 그런데 아무튼 정해져 있는 길인가요? 그렇지. 그래서 사주를 보는 거고. 아, 팔자는 네. 내가 마음먹은 거에서 바뀌는 거는 있지, 그치? 아 진짜요? 내가 마음을 먹으면, 아, 내가 팔자 면해야 되겠다. 음. 침을 꼴딱 삼켜가지고, 이제 팔자를 면할 수는 있는데, 네. 근데 사주에 고생을 해야 되는 사주는 어. 계속 고생을 하고 살아가야지. 아 진짜요? 제가 그래서 오늘 사주 한 명 가져왔는데 이 사람의 팔자는 무슨 팔자인지 한번 봐주세요. 오케이. 자 남자분이시고 근데 이 사람을 이렇게 딱 놓고 보면 네. 완전 기분대로가 보이거든. 아 진짜요? 그러면 기분대로라는 거는 네. 자기 감정에 굉장히 충실한 사람이고 네. 자기 감정이 먼저 앞서는 사람이잖아, 그치? 그렇기 때문에 이런 사람은 모든 걸 두루두루 다 갇혀 있다고 봐야지. 부족함이 없다. 부족함이 없으니까 네. 부족함을 모르는 거지, 그치? 모르는 거야. 모르는 거지, 그치? 뭐가 부족함을 없는지. 모르니까 그러니까 자기 감정대로 기분 나쁜 기분 나쁜 대로 기분 좋으면 기분 좋은 대로 내가 사람 좋으면 좋은 대로 싫으면 싫은 대로 남의 감정 따위는 크게 신경을 쓰지 않는다. 이제 보면 되니까 나이는 적절하게 있다 하지만은 어떻게 보면 철딱선이 없는 사람이다. 아 그래요? 너무 이렇게 선생님 말씀대로 이렇게 다 갖추고 있어서 철이 없을까요? 그렇지, 그렇지. 아, 철이 없다. 근데 겉은 보기에는 후돈하니 이 사람이 네. 후돈하니 인심이 좋게 보이는데 네. 근데 인상 자체는 좀 강한 이미지를 갖고 있으니 네네네. 성품은 좀 강한데 네. 근데 남들한테 나쁘게 이제 사람이 우리가 왜 좋게 보이는 사람이 있고 나쁘게 보이는 사람이 있잖아. 네. 근데 나쁘게 이렇게 봤을 때는 좀 얼굴상이 내가 봤을 때 얼굴상이 좀 강한 상으로 보이거든. 네네. 강한 상으로 이렇게 얼굴이 둥그리한 것 같은데 얼굴이 좀 이렇게 커 보이고 이렇게 눈도 부리부리한 걸로 보이니까 강한 이미지를 갖고 있지. 그러면 약간의 전투적인 마음도 갖고 있는 거지. 내지르고. 진짜요? 이 사람 자체가. 내지른다. 필요 없으면 갖다 버리고, 필요하면 갖다 옆에 놓고, 막 이런 그런 성미를 좀 가지고 있는 거지. 올해는 어때요, 이분? 원래 정신없다. 정신이 없어요. 정신이 없다. 왜 없을까요? 혼돈스럽다. 왜 없을까요? 이 사람이 뭘 일을 하고 있는 걸로 보이는데 네. 사업가는 아닌 것 같고 사람이 둘러서 이렇게 있는 걸로 보이는데 근데 논쟁이야. 시끄러워. 진짜요? 여기에 웅성 저기에 웅성 거린다 이렇게 하거든. 선생님 이분. 자칫 잘못하면 이 사람 옷을 벗는다는 말도 나오는데. 그래요? 선생님 이분 뭔가를 하면 사람들의 리더가 될 수 있을까요? 내지르기만 하는데 어떻게 리더가 되냐? 위아래 이거를 이렇게 엮고 빼고 이걸 해야 되고 네네네네. 자기 감정을 넣으면 안 되고 네네네. 거기에 그 하나의 단체를 보고 가야 되는 건데 네네. 이 사람은 하나의 단체이기보다는 자기 실속을 챙기고 자기 욕심을 챙기고
자기 이득에서 놀고 네네네네. 그 자기 혀끝에서 놀잖아, 그치? 아. 혀끝에서 논다는 거 자기 말대로 논다 이거지. 어. 그러니까 이 사람이 뭔가 높은 자리에 간부에 앉아 있는지 네네네. 자기 말이면 다 호령하면 다 되는 걸로 알고 있는 거지. 아 진짜요? 그럼 이 사람- 이거는 딱 갑질이라는 거지, 그치? 갑질. 갑질이다. 음. 이 사람이 지금 선생님 말씀대로 뭔가 어디에 높은 자리에 있는 사람 맞아요. 거기서 이제 사람들을 뭔가 끌어가고 이렇게 할 사람인데 지금 무능력 논란에 이 사람이 있어요. 무능력. 능력이 없는데 그 자리로 올라갔다. 이 자리 지킬 수 언제까지 이렇게 유지를 할 수 있을까요? 아이, 그 내가 그잖아. 자칫 잘못하면 이 사람 옷 벗는단 말이 나온다니까. 네네. 언제까지? 이 사람이 손 털고 나올 수도 있다니까. 본인이? 왜냐하면 버거우니까, 힘드니까. 아... 이 사람은 힘든 거를 이 세상에 한 번도 해본 적이 없는 것 같아. 내가 봤을 때는. 아 그래요? 오. 힘든 거를 막 그렇게 힘들게 일코어서 살아온 거는 아닌 걸로 보이고, 어떻게 보면은 남들보다는 좀 수월하게 흘러왔다. 좀 쉽게 흘러왔다. 크게 어렵지 않게 흘러왔다. 이렇게 되는 건데, 그러면은 두루두루 다 갖췄다면 부족함이 없는 거잖아. 그치? 무능력은 맞아요, 이 사람이. 절딱선이 없으면 무능력 할 수도 있지. 절tak선이가 없다. 이거를 본인의 노력으로 좀 바꿀 수는 없어요. 아예 못 바꿔. 대성이잖아. 아마 생각 자체가 네. 자기 이득, 자기 실소, 자기 손해 안 보고 네. 자기 계산적으로 노는 사람인데. 이 사람이 지금 제일 욕먹는 게 그거예요. 만약에 회사로 따지면 회사에 부장을 뽑아야 돼요. 근데 그 부장을 열심히 팀장부터 해온 사람 뽑은 게 아니라 자기 친구 데려와서 야 너 부장해. 뭐 그게 자기 내가 누구 기- 데려와가지고 야 너 이사야. 그게 이런- 완전 갑질이네. 이러고 있는 상황인데 이 사람은 이게 문제가 생길지 모르고 그동안 이러고 다녔을 거예요. 몰랐지. 내가 그잖아. 이 사람은 그 상대방 감정 따위는 생각 안 한다니까. 남의 마음을 헤아릴 수 있는 사람이 아니라니까. 이 사람 만약에 그 자리에 내려오면 언제쯤 좀 보이세요? 선생님이 그냥 느끼시고 언제까지 좀 유지? 지금 시끄럽잖아, 그치? 지금 엄청 시끄러워요, 이 사람. 지금 이 사람이 막 정신이 휴황할 정도로 시끄럽거든. 정신이 없다 이카거든. 여기 네. 웅성 그런데 자존심이 있어가 조금 버티기는 하는데 내가 봤을 때는 내년쯤 되면은 벗는 걸로 보이는데 내년 초반. 초반 되면 본인이 내려와요? 아니면은 어떻게 그런 상황을 만들어서 내려오지 이 사람은. 내가 그냥 나갈게 이러면은 이 사람도 자기 자존심이 있어가지고 이상하니까 그러지는 않는 것 같고 그 상황을 만든다 본인이 나갈 상황을 어. 알겠습니다. 뒤로 발 빼려고 네. 지금도 준비를 조금씩 하고 있는 걸로 보이는데. 네. 뭐 누군지 일단 알려드릴게요. 이 사람 근데 축구협회 회장이에요. 정몽규라고 축구협회 회장이에요. 회장. 이렇게 생겼어요. 그러게 얼굴이 둥글고 강한 상으로 보이더라고. 이 사람이 현대가예요. 현대가의 이제 그쪽 라인인데 축구협회 회장을 하고 있는데 지금 난리가 났어요. 이유는 논쟁이네. 선생님 말씀대로 독재를 해서 갑질해가지고. 지금 벌써 3선이나 했어요. 3번이나 해먹었어요, 그거를. 근데 이제 4선도 도전을 한다고 막 그런 얘기를 하고 있어요, 이 아저씨가. 근데 이제 국민들은 진짜 열이 받아요. 이유는 아까 말씀드린 인맥. 내가 원하는, 내가 다루기 쉬운 사람들을 자꾸 그 자리에 앉혀놔서 지금 국민들이 이제 들고 일어났어요, 이거. 그래서 이번에 청문회까지 하거든요. 원래는 이 정도까지는 아니었는데 아예 그렇게 넘어갔어요. 그래서 이 사람의 비리가 있는지 없는지 막 이런 거를 왈가왈부를 하고 있는데 내가 봤을 때 곧 옷을 벗는 걸로 보여. 저는 그렇게 생각해요. 뭐 철이 없을 수는 있어요. 철이 없을 수는 있어요. 당연히 좋은 것만 하고 다니고 뭐 이럴 수는 있어요. 근데 사리 판단을 해줄 사람이 있을 거잖아요. 왜 그 판단? 에이, 이 사람 남 말 안 듣는다니까. 내가잖아, 자기 직성대로 산다고. 자기가 세상에서 최고 똑똑하다고 생각하는 사람인데 무슨 말이 필요하냐고. 옆에서 아무리 있잖아 옳은 말을 해줘도 있지 그 사람이 안 듣잖아, 그지? 다 무용지물이야.
그리고 모든 사람을 자기 발 밑에 있다고 생각하는 사람인데 네네. 누구 말을 듣고 살겠냐고. 자기 말이 옳다, 자기 생각이 옳다라고 생각하는 사람. 내가 봤을 때 이 사람이 그런 걸로 보이거든. 사실 축구 감독직을 좀 말도 안 되게 불공정하게 이번에 뽑아 나와서 지금 문제가 생긴 거거든요. 그래서 이 사람이 불똥이 폈는데 이 사람 그 사람을 탓하지, 이 사람 자기를 탓하진 않아. 이 사람은 자기가 굉장히 월등하고 잘났다고 생각하는 사람인데 자기가 생각을 잘못해서 판단을 했다 생각을 하지 않고 네. 내가 그 가를 갖다가 살려주기 위해서 거기에 심어놨는데 네. 그 새끼를 탓하지. 그 새끼가 잘못됐다. 오히려. 너가 못해서 그렇다. 그 사람을 몰아세우고 그 사람을 삿대질하고 몰아세울 수는 있겠지만 자기가 잘못됐다고 생각하는 거를 이 0.1도 생각 안 한다 이 사람은. 그렇구나. 그럴 수가 있구나. 이게 진짜 다른 세상 사람이네요. 진짜. 저는 진짜 이렇게 살인 분간을 못할 수가 있어. 못해 이 사람은. 부족함 없고 갑질만 하고 자기 이득과 자기의 그걸로 가지고 자기가 뭐든지 휘두르면 다 된다라고 생각하는 사람이잖아. 그렇게 자라왔으니까. 한 번도 이렇게 힘든 거를 고난을 겪고 살아온 사람이 아니거든. 그 힘든 고난을 겪었더라면 네. 아픈 사람도 헤아려주고 뭐 위하고 이렇게 넘어오기라도 하는데 이 사람은 자체가 머리를 숙이고 살아본 적이 없잖아. 그쵸? 뭐 언제 숙여봤겠어요? 그러니까 솔직히. 머리를 숙여보고 산 적이 없는 사람인데 그런 얘기를 해봐야 아무 쓸모가 없는 거지. 근데 조금 이번에 청문회를 하면서 좀 어이가 없던 게 좀 약간 바지 사장 느낌이었어요. 왜냐면은 뭘 했는지를 몰라요. 아니 그냥 그 자리에서만 있는 사람이에요. 아니 어떻게 그럴 수가 있죠? 아무리 그래도 국민들이 보고 있는데 뭐가 어떻게 진행됐는지는 알아야 될 거잖아요. 그 자체를 모르는 사람이에요. 그러니까 조금이라도 관심을 가지면 알만한 것도 모른다고 얘기를 했거든요. 이 사람이. 아예 관심이 없는 거예요. 아니면은 선생님 말씀대로 그냥 국민들을 그냥 깔보는 거야, 이 사람. 깔보는 그 생각까지 안 한다니까 이 사람은. 그 생각도 깔보는 생각도 안 한다? 안 한다니까. 그냥 자기 애에 취해 있는 사람이야. 그 얘기 들으니까 더 열받네. 자기 애에 취해 있는 사람이기 때문에 자기 생각이 옳고 자기 판단이 옳다라고 생각하거든. 그렇기 때문에 그 멀리까지 생각을 아예 못하는 거지. 이 사람의 세계야. 이 사람의 정신 세계거든. 이 사람 만약에 내년에 선생님 말씀대로 옷을 벗으면 내년까지도 안 갈 수도 있다니까. 또 이런 자리를 올라갈 수 있을까요? 이 사람들은 명예욕이잖아요, 사실. 그렇지. 이거를 그냥 직업이라고 생각 안 하고 명예욕이잖아요. 그렇지. 그냥 내가 뭐 이런 거 한 자리 갖고 있다. 또 그런 자리를 또 할 수 있을까요? 자랑거리를 만들고 싶은 이 거지. 사람이 또 할 수 있을까요? 하지 이 사람은. 또 해야 자기 잘못이 없다니까. 내가 그렇게 해갖고 그거를 심어줬는데 그 새끼가 일을 저 따로 해가지고 나를 이렇게 욕을 먹였다. 나의 이름에 먹칠을 했다. 이렇게 그 사람을 반박하지 자기가 잘못됐다고 생각하지는 않나 이 사람이. 전혀 생각을 안 하고 있구만. 대단한 분의 자제네. 사는 세계가 틀리니까. 그러니까요. 이 세계에 살면 어떨까요, 선생님? 나도 그러지 않을까? 그런 것도 있을 것 같아요. 그래 안 그래? 그거는 이제 그 사람의 환경이니까. 알겠습니다. 네, 감사합니다. 네.